不爽，心想去宫外游玩一番。 好，好，好，我们一同去玩。且慢，父王戒律森严，使不得的。 三姐，今日父王大宴四海神仙，是管不着我们的事啊。 是啊，是啊，七妹，我们走吧。 我们还是同大姐商议商议的好。 哎，还商议什么？快走吧。 好啊，你们想偷着去玩呐，待我禀告父王知道。 大姐，大姐，大姐，大姐。 大姐，是小妹心中不爽，心想去宫外游玩一时。 是啊，是啊，大姐，还是带他们一同去玩吧。 嗯，好倒是好，只怕 怕被父王知道。 怕你们呐，不听话。 我们听话，我们听话。大姐，你说我们到哪里去玩？ 依我看呐，就到鱼池去玩吧。 那里有什么好玩的？ 那里呀，有神鱼戏水，仙鹤长鸣。 不好，不好。七妹，你说我们到哪里去玩？ 我说到天河去玩。 那里有什么好玩的？ 那天河两岸有鲜花仙草，天河之上还有一座鹊桥，站在桥头观赏风景，天上人间一目了然。 好，好，好，我们就到天河去玩。 好吧，你们去玩呐，我看家。 大姐，大姐，大姐， 我才不和你们这些年纪轻轻的一道去玩呢。 大姐，有道是天公无岁月，神仙无老少。依小妹看来，大姐比我们还年轻呢。 是啊，是啊。 看看你这张小嘴哟，就像涂着一层蜜糖一样，说出来的话呀，那么惹人痛。带你去，不带他们去。 哎，你们快来看呐，大姐还喜欢人家说巧呢。好话，难道我们就不会说么？是啊，是啊，有道是天公无岁月，神仙无老少。依小妹看来，大姐比我们还年轻呢。既年轻又漂亮，真是一个老来俏。 既然如此，那我们就请吧。 请。不起呀。 只要我们不告诉父王，谅他是不会知道的。 是啊，是啊。各位姐妹，我们还是听大姐的话，回宫去吧。 你呀，就是胆小，就是胆小， 就是胆小。 姐姐，我们快快拨开云雾吧。 慢！ 大姐，大姐，大姐，大姐。 好，好，好，只需偷看片刻。 晓得。大姐，这人间的霞光，把我的眼睛都照花了。大姐，大姐，这人间的景色，把我的眼睛都看乱了。 大姐，大姐，小妹心中高兴得很呐。 是啊，这人间真是好看呐。 姐姐，你们快来看呐。 什么？你看那些人儿，头戴斗笠，身披蓑衣，肩背渔网，手拿长篙，站在那船头之上。 那呀，是打鱼的。 打鱼的？咦，他看咱家渔网呢？ 好啊，还要赞他们几句呢。你呀，看着好好的。 了。一家住在水中央，两岸芦花似围墙。撑开船儿撒小网，一网一箱啊，一网两啊，一网两啊。 打得好，打得好。众位姐妹，你们快来看呐！ 什么？在那深山之中，有一汉子肩头扁担，手拿板斧。 哦，那呀是砍柴的。砍柴的？二姐，你何不赞他几句？我正要赞他几句，听了。手拿开山斧一担，肩头扁担上山岗。砍得柴儿常且慢，个人呐，家住丹阳，姓董名勇，只因父死无钱安葬，只得卖身为奴。今日他正要前去上供，故而哭哭啼啼。 我看他孤孤单单，倒是可怜。 是啊，倒是可怜。大姐，我们还是快快回宫去吧。 是啊，我们还是快快回宫去吧。七妹。只怕父王知道，这便如何是好？ 大姐，小妹主意已定，顾不得冒犯天规。 七妹，山有高低，人有好坏，你年纪太小，姐姐我放心不下呀。 还望大姐鼎力成全。哎呀，大姐，姐姐。 也罢，你宝扇可在身边？ 现在身旁。 我这里有暖香一支，你带在身上，如遇危难之时，点起此香，我姐妹六人定会下凡相助于你。 多谢大姐。 一路之上，要多加保重。 晓得。但谢大姐好心肠，做下凡身暖香。辞别大姐往人间去。 但愿他夫妻恩爱日月长。 土地，土地，一年两季，8月15，2月初一。哦，不知仙姑驾到，小生有礼。 罢了。 不知唤出小生有何吩咐？ 你扶儿上来。 哦。嘿，使不得，使不得！此事若是被玉帝知道，哎，小生我吃罪不起呀。 公公，有道是一人做事一人担，又不连累你遭殃。 哎，这…… 还请公公相机行事。 哦，是，是，是。啊，仙姑，我看你呀，还是改扮成一个村姑模样为好。 多谢公公。仙姑动了鸳鸯情，鸳鸯情。何苦打坏我土地神，土地神？怎样见机行好事？我也要改扮成一个庄稼人。嘿嘿，哈哈，哈哈哈哈哈哈。 你为何耽误我？姐，你三番两次拦阻于我，是何道理？ 呀呀，嘿，自古大奥，大路通天，各走各便，难道是你能走得？我连站都站不得么？ 是啊，我能走得，她自然也能站得。大姐，请你行个方便，让我过去。 如此大哥，请。 请。大姐，你撞了我一把。 你肩背包裹，手拿雨伞，心中有事，走路慌里慌张，撞了我一把，我都不怪你，你反怪我么？ 我撞她一把。也未可知。大姐，我们二次再请。 请。 请。哎，大姐，到底是你撞了我，还是我撞了你呀？ 不管是你撞了我也好，还是我撞了你也好，我来问你，你可想过去？ 我怎么不想过去？ 你家住哪里，姓甚名谁，对我讲得清楚明白，我就让你过去。 你，哎，大姐呀！家住丹阳姓董名，父母双亡孤单一人只因爹死无棺母卖身为奴丧夫妻满腹忧愁叹不尽，三年长冬受苦情，有劳大姐让我走，你看红日快西沉。 大哥休要泪我有言奉劝你，你好比杨柳早霜淡，但等春来又发青。 多谢大姐相劝。 小女子我也有伤心事，你我都是苦根生。 但不知大姐家住哪里，要往哪道而去？成婚。 大姐说话千丝串，马路相逢怎能成婚？何况我卖身夫家去为奴，怎能害你同受苦情？大姐，你就不要耽误了我的功夫，我要上工去了。 哎呀呀呀呀，耽误了大哥的路程，这厢赔礼。 这厢还礼。 哎，你肩背包裹，手拿雨伞，慢说是一里，就是10里8里也是算不得的。 好，好，好，待我放下包裹雨伞，与他还礼。大姐，这厢还礼了。 有礼无礼，包裹雨伞我拾起。 我的包裹雨伞哪里去了？我的包裹雨伞哪里去了？我的包裹雨……大姐，你怎么把我的包裹雨伞拿去了？ 这包裹雨伞分明是我的，怎说是你的？ 哎呀，是我的。 是我的。 是我的。 哈哈！在这荒郊野外，一男一女，哎，拉拉扯扯，成何体统？ 公公，你怎么不分青红皂白，信口乱说？ 你二人敢莫是夫妻吵架？ 我，哎呀，哎呀，公公，我与她非亲非故，哪里来的什么夫妻？ 那你二人为何争执起来呀？ 公公，你有所不知，我乃是个行路之人。适才我从上大路行走，这位大姐她拦住了于我。尔时我又从下大路行走，这位大姐她又拦住了于我，使我二人言语之中争执起来。谁知她， 她怎么样啊？ 她就要与我结为夫妇。 哦，哦，哦，这位汉子，我看这位大姐倒也不错，你就答应于她，有何不可啊？ 哎呀，公公，并非我嫌弃于她，怎奈我家道贫寒，卖身为奴，怎能连累于她呀？ 哎，说得有理，说得有理。仙姑，她不肯连累于你，也是她的一番好意。我看你呀，还是回去了吧。 哎呀，公公，你不要听她一面之词。前三天她从我门前经过，与我同行，今日来在这阳关大道，她有抛别之意。这包裹雨伞分明是我的，她若不带我同走，那我就要…… 哎，莫哭啊，莫哭啊！ 哎呀，薛公公，快去劝她。 哦，是，哦，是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 。哎， 公公，公公。 啊，这位汉子，这位大姐言道，三天前你从她门前经过，约她同行。今日来在这阳关大道，你有抛别之意。 我有抛别之意？公公，这就不对了。既是我们相约同行，她把货物与我为凭，我把货物与她为证。 是啊，你把货物与她为凭，她把货物与你为证呐。 她拿包裹雨伞与我为凭，我拿白扇与她为证。 哎，你拿包裹雨伞与她为凭，她拿白扇与你为证。 白扇？白扇在哪里呀？ 白扇在哪里呀？ 在她身背后。 在你身背后。 身背后。 哎呀，这一边。 哎呀，公公，冤枉，冤枉呐！ 哈哈，在这荒郊野外，一不冤枉张三，二不冤枉李四，怎么就单单冤枉起你来了？ 公公，我…… 我来问你，你是想恭贺还是辞休啊？ 恭贺怎讲，辞休怎说？ 这恭贺恭贺，板子难脱，将你告到有司衙门，打你的板子。 那辞休呢？ 这辞休嘛，你就与这位大姐结为夫妇，哎，就这样辞休了吧。 我看这位大姐确实不错，只生得品貌端正，待我又是一片诚心。我若与她结为夫妇，倒是一桩美事。唉，只是我落得这般光景，我若与她成婚，岂不害她一世受苦么？也罢，待我想一借口回绝了吧。啊，公公，这好倒是好，只是在这荒郊野外，无有指婚为媒之人，也是枉然。 哎，你看老汉偌大年纪，可能与你们指得婚呐？ 指得婚的，指得婚的。 那为媒呢？ 老汉与你为媒。 哎，公公，有道是指婚不能为媒，为媒就不能指婚呐。 这 这为媒么？大哥，你来看。 豢阴师？ 哪厢有句豢阴师，就请他为媒如何？ 豢阴师？豢阴师怎能为媒？他乃是个哑木头。有了，大姐，你要这豢阴师为媒，倒也不难，只是一件。 哪一件？ 我要上前高叫三声，倘若开口讲话，我就与你结为夫妇；倘若不开口，我们就各奔前程。 如此，就请大哥上前呼喝啊。 大姐，我若叫他不应呢？ 叫他不应，你走你的阳关道，我过我的独木桥。 此话当真？ 绝无戏言。 好。豢阴师，豢阴师，我与这位大姐结为夫妇，请你为媒，你开口讲话。公公，你可曾听见？ 未曾听见。 包裹把我。 包裹把他。 让他再叫第二声。 哎，包裹把你，你呀，再去叫第二声。 豢阴师，豢阴师，我与这位大姐结为夫妇，请你为媒，你开口讲话。公公，他还是未曾开口。 是啊，还是未曾开口，这 雨伞把我。 雨伞把他。 公公，包裹雨伞交付于你，他若逃走，我就找你。 是，是，是。来，雨伞把你。 包裹雨伞到手，我要上工去了。 哈哈！三声叫了两声，还有一声，快去叫来。 哎呀，公公， 你快去，快去！ 哎，豢阴师，豢阴师，我与这位大姐结为夫妇，请你为媒，你开口讲话。心，大姐待我情你好，你何苦做我穷汉妻？我尚无片瓦遮身体，下无寸土立足栖。大姐与我成婚配，怕的是到后来连累于你挨冻受饥。 上无片瓦我不怪你，下无寸土我自己情愿的。我二人患难之中成夫妻，任凭是海枯石烂，我一片真心永不移。 来来来，你二人快快拜天地。快与树下好夫妻。老汉我也要赞你们几句呀。浣衣树下结鸾凤，夫妻恩爱乐融融。来年谁家个胖娃子，嘿，老汉我也要讨饶你们救山中。 多谢公公。 免。哦，天色不早，老汉我要告辞了。 送公公。 免送。嘿嘿。哈哈！ 娘子。 东郎。 娘子请。 东郎，你我夫妻同行。 哎呀，慢来！想我那卖身纸上明明写的我董允一人，如今哪来的夫妻二人？娘子， 东郎，东郎，看你愁眉不展，莫非有什么为难之事？ 我…… 娘子啊！卖身契写的是无官无钱，到如今哪来的夫妻牵连？倘若夫家将你作贱，叫我东女怎能心安？ 全东南逍遥连连，不必为我把忧担。既然与你夫妻配，哪怕暂时受奸夫，使他家肠肚寒，岂道他家惜江山。等到3年肠肚满，夫妻双双回家园。 听他说是肺腑言，倒叫我又是欢情又心酸。东云生来无人怜，这样的知心话我从未听见。少娘子大怒山，夫妻双 双 同到夫家湾。 官保，官保， 来着，来着。识字不识字，头顶大学士，读了3年书，我认得四个字，天下大平哦。 哎，春才明明是天下太平，你怎么念成大平来了？ 你管我怎么念？ 太字多一点。 哎呦，爹爹，你就晓得多一点，多一点，哎，哪个不晓得少一点呢？个老东西，要问就知的。 管鲍，今日三朝期限已满，为何不见董允前来上供啊？ 啊，我又不是董允肚子里的蛔虫，我怎么晓得哟？ 你去与我找来。 哎呦，爹爹，这董允是个老实人嘛，不会误事的哟。 快去，快去！ 我不去。 你。 娘子，来此已是夫妇，待我去见员外。 东郎，见到员外，休说为妻也来了啊。 知道了。 耶，爹爹，董允上供来着。 参见员外。 管鲍，哎，将董允带到厨房挑水弄柴。 哦，董允啊，我爹爹叫你到厨房去挑水弄柴去。 公子，我…… 你莫说。 我的雨伞还在门外。 拿，快去拿。 娘子。 东郎，可是为妻也来了啊。 娘子，想我那卖身纸上明明写的我董允一人，如今哪来的夫妻二人？ 东郎，你也太老实了，待我自己进去。 嘿，娘子，娘子，哎呀，哎呀，哎呀！ 耶！观音菩萨下凡着，哎呦，观音菩萨下凡着，爹爹爹爹爹，哎呦，观音菩萨下凡着。 哎，休得胡说。 不信，不信你来看嘛。来来来，你看。 董允，她是何人呐？ 她是我的娘子。 娘子？董允，你那卖身纸上明明写的是无挂无牵，这如今哪来的什么娘子啊？ 员外。想当年同住在一个村庄，爹娘曾把我许配东郎，只因为他家乡连遭荒旱，因此上投奔到贵地丹阳。听说是祸不死公公命丧，因此上来到这观音树下配成双啊。 这是倒说的有理，只是你肩不能挑，手不能提，难道要老夫我白白地养活于你不成？ 啊？难道叫我爹爹呀，白白养活你们呐？ 哪个要你白白养活于我？ 哦，听你之言，你还有什么本领不成？ 我会纺纱织布。 哦，爹爹爹爹，他会纺纱织布哎。 你会纺纱？ 会纺纱。 能织布？ 能织布。 这会纺纱织布。那好，那老夫要你在一夜之间织成10匹锦绢。 员外，我若织得成，你便怎样？ 你若织得成，老夫愿将3年长工改为白日。 倘若织不成呢？ 倘若织不成么，那就3年之后再加3年。 员外，此话当真？ 哪个与你作耍？ 你口说无凭。 我与你立下文约。 你与我写。 我就与你写呀。 娘子，娘子。娘子，这10匹锦绢，慢说是一夜，就是10天10夜，你也是织不成的。 东郎，我会织成的。 哎呦，爹爹，你那老糊涂着啊！你一不卖地，二不卖老婆的，你写个么书啊哟？ 你知道些什么？哼！小娘子，文约在此。明日五更天明，若无10匹锦绢交来，那就3年之后再加3年喽。 我若织得成，3年长工就要改为白日了。东郎，文约收好。 官袍，将他二人带到机房。 哦。咦，走，走走走走走，走走走。 官袍，官袍。 哎呀，爹爹，你的心真好。好，好坏啊。 娘子，娘子，员外给了无头乱丝一捆。 这分明是员外有意为难，世上竟有这等刁恶之人。 娘子，你看我们怎么办呢？ 东郎，快帮我理好乱丝。 你呀，是理不好的。 我会理好的。 这一下，3年长工就要改为6年了。3年，6年。娘子，娘子，我看你呀，还是快快连夜逃走了吧。我宁愿一人在此受苦受累。 东郎，祸是我惹出来的，我岂能连累东郎？ 娘子啊！ 叫你到磨坊去推磨去。 我在这里相助娘子理好乱丝就来。 磨花娃，我爹爹的话你都不听呐？ 我…… 东郎，去吧，去吧。 走，走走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 。哎，嘿嘿嘿嘿，小娘子，这东勇走着啊，让我来陪陪你。哎呦，哎呦。 休怪东郎心烦恼，他怎知我是情迷私下凌霄。我且曾记得下凡时大姐言道，她叫我有急难把南乡来上。点起了南乡情妖娆。但愿得众姐姐早下凌霄，快下凌霄。 香烟上那小中间。 你们快来看呐，七妹真的成了凡间的大嫂嫂了。 七妹没去呢？ 她到磨坊推磨去了。 哎，今天是你们洞房花烛之夜，她都不来陪你，真是岂有此理！ 四姐，你可怪不得她呀。啊， 她， 她是哪 个？她是哪个？她是哪个？她是哪个？ 好的。七妹呀，你把我们姐妹几人请下凡，为了何事啊？ 大姐，这叫员外有意为难小妹。 他怎么为难于你？ 他要我一夜之间织成10匹锦绢。 啊，这是小事，莫说是10匹，就是百匹千匹呀，我姐妹几人，你一索，我一索，也就织成了。事在哪里呀？ 大姐，你看。 这家员外真正刁钻，他是想让你一夜织不成10匹锦绢。 大姐，我们何不请动天子？ 对，请动天师。天灵灵，地灵灵，天师云集下凡尘。妹妹们，快来接师啊！ 好。 妹妹们，我们快快动起手来。 好。 妹妹们，这是几根呐？ 草根。 草根是么东西浇啊？ 寒虫浇。 好，那我们就织个寒虫起来。 好。妹妹们，这又是几根呐？ 二根。 二根是么东西浇啊？ 蛤蟆浇。 好，那我们就织个蛤蟆吧。 好。言起来。 好。 妹妹们，这是几更呐？ 四更。 四更是么东西叫啊？ 斑鸠叫。 我们就吃个斑鸠吧。 好。 大姐，五更天明，这卷尾之春如何是好？ 七妹，你莫着急啊。妹妹们呐，这五更是么东西叫啊？ 金鸡叫。 好，那我们就吃个金鸡报晓。 好。 哎呦，把我给累死着。 大姐，大姐， 看看啊，1尺，2尺， 3尺，3尺， 你们还想打大姐的岔呀？大姐我嘴这么一歪，就知道支了多少尺。哎，你们猜猜看，支了多少？ 支了多少？ 支了啊，足足10匹，还多了3尺6寸。 这多出来的3尺6寸，就留给妹婿做件被搭子穿吧。 是啊，是啊。 依我看呐，还是给我那小外甥呐做件长袍子穿吧。 还是大姐想得周到。 把它撕下来啊。拿去。 七妹，收下吧。 七妹，收下吧。 多谢众位姐姐一夜辛苦，小妹这里拜谢了。 哎呦，都是自家姐妹，还谢么事噻？ 大姐，我们还是快快回宫去吧。 是啊，天快亮了，嫌烦不便，我们还是快快回宫去吧。 七妹，我们要走了。 小妹这里送过众位姐姐。 七妹，你要多加保重。是织不成的。 东郎，你看。 锦绢。一剪锦绢瑟瑟心，娘子果然有才能，织蝴蝶，蝴蝶成双对，织鸳鸯，鸳鸯不离分。娘子手艺巧，娘子手艺精，莫非你是织女星？ 岂不是织女星，宁死传得手艺精。昨晚你不相信，今朝绢织成，送与员外好赎身。 东翁啊，我爹爹手绢来着。 小娘子，这匹锦绢可曾织好？ 绢已织好，员外请看。 官保，素绢。 哦。 哎呀，爹爹，不多不少，正好10匹耶。 小娘子，这10匹锦绢乃是偷盗来的。 这分明是我家娘子一夜织成的，怎说是偷盗来的？ 我来问你，你有几个娘子？ 一个娘子。 她有几双手？ 一双手。 招啊，你一个娘子一双手，这一夜之间怎能织成这10匹锦绢？分明是偷盗来的。 你， 员外，你说这锦绢是偷盗来的，请问谁是失主？ 这个， 谁作见证？ 这个， 什么这个那个，分明是怕三年长工改为白日，就想诬赖我们。东郎，我们交卷。 员外，我们交卷。娘子。 东郎，东郎，你累坏了。 娘子，你也累坏了。 东郎，你坐。东郎，明日我们就要满工了。 怎么，明日我们就要满工了？ 是啊，明日我们就要满工了。 明日我们就要满工了。明日我们就要满工了。 是啊。 娘子。多谢娘子，多谢娘子授意计，一夜织成10匹锦，3年长工盖百日。 从今再不受气。从今后不为员外做牛马，为我的娘子满中勤耕。 从今后不为员外去织锦，纺纱织布穿在东郎身。从今后不为员外去推磨，推磨流汗为子身。 从今后不为员外洗江山，为我的东郎浆洗衣巾。但愿但愿快快过，能天天回家门。四更了。娘子，我们赶快收拾收拾。东郎，夜已深了，有些寒冷，将衣服穿上吧。娘子，我不冷呐。穿上吧。多谢娘子。娘子，明日回家乃是一天大的喜事，我看你呀，也该梳洗梳洗才是啊。不必梳洗了。一定要的，一定要的。娘子，我不会呀。我自己来。只可惜没有新衣服换。整整衣衫掸掸灰尘。我与娘子拿把古木收，十指灵巧手针无。我与娘子去结菱花茎，且对明月照面迎，且对明月照面迎。月在天空难照影，我眼睛能做菱花茎。你的脸好像那天上月，眼睛好似月边星。动步像云彩飞，说话像巧银铃。往日虽看你千万遍，今日看来更爱人。 睡觉了，天亮了。娘子，好一阵清凉的风呐！娘子，我们赶快收拾收拾。东翁啊，这天都亮着了，你怎么还不下地给我干活去呀？啊？ 我们今日满工就要回转寒窑去了。 啊？么话吧？ 我们今日满工就要回转寒窑去了。 哎，慢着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 ！爹爹，爹爹，爹爹耶！ 何事？ 哎呦，爹爹，董永讲他们今日满工去。 哎，休得胡说。 不信您来吧。董永啊，我爹爹来着。 员外，我们今日满工就要回转寒窑去了。 怎么，3年长工才做了3个多月，怎么就说今日满工啊？ 啊，那卖身纸上呢，明明写的是3年，3年呢。 员外，难道你忘了一夜之间织成10匹锦绢之事么？ 员外，这文约上明明写的，一夜之间织成10匹锦绢，3年长工就要改为100日。 好，就算是100天，也不该是今日满工啊。 该是今日。 你与我算来。 我与你算来。我们乃4月初5上工，今日乃7月13，不整整100天么？ 招啊！你4月初5上工，今日乃是7月13，才98天呐。 这来一天去一天呢？ 哎，来一天去一天也能算得。 黄历上的日子，百姓们的功夫，怎能不算？董郎，我们走。 好，算，算，就算。董永呐，你家中无父也无母，天地无方好分，你回寒窑受辛苦，我留你在此是好心。 员外累我性命，宁愿回家受苦心。辞别员外回窑去，忍饥挨饿也甘心。 董永，你不要如此的固执。从今往后，我把你们当作我的亲生儿女一般，与我家管鲍结为仁义兄弟，你看可好？管鲍，管鲍。 来，我拜你做干哥哥。哎，我拜你做干嫂嫂。 手长袖短，高攀不上。娘子，我们走。 慢，只怕你们走不得。 为何走不得？ 你这个娘子来路不明，老夫要将你告到有司衙门，问你一个拐带人口之罪，要你坐穿牢底。 员外，慢说我家娘子不是拐骗来的，纵然是拐骗来的，也是你的罪大，我的罪小。 何以见得？ 我来问你，我与娘子上工以来，住在谁的家里？ 住在老夫家里。 替谁织过锦绢？ 替我织过锦绢。 招啊，既然住在你的家里，又替你织过锦绢，你当初为何不告？ 这个， 员外，我老实对你讲吧，我与娘子当初成婚，乃是有媒有证。你若告到有司衙门，到那时媒人出场。这个。 证人上堂。 这个。 问你一个诬告之罪，我看不罚你1000，也要罚你800。 这个。 什么这个那个的哦？都是你诡计多端，到如今只落得竹篮打水一场空啊！ 好恼！心中恼恨小东云，你是一个不贤人，万般相劝你不听，气得老夫头发昏。官保，叫官保快快将他打。 好。 哎呦，哎呦，你，哎呦，滚滚打在老子的身，春菜。 爹爹，爹爹，哎呀，爹爹耶！娘子，我们走了半日，就在此歇息片刻。 也好。 娘子。东郎，你的衣衫破了，脱下来，待为妻与你缝补缝补。 多谢娘子。娘子，这是什么？哎呀，娘子，你又喜了。哎呦，待我谢天谢地。哦，娘子，待我去这街上雇乘小轿，好抬娘子回家。 东郎，不必花费银两。 娘子，你是快要做母亲的人了。哦，待我去到前村讨杯水来，与你解渴。 东郎，你，东郎，你要快去快来。 我去去就来，我去去就来。 今日回家甚忧喜，笑在眉头，我喜在心里。娇儿生下的两眼笑眯眯，东郎欢喜我也欢喜，谁人不夸我好福气。穿针引线缝补东郎衣，一针一线有我的心意。蓦然一阵狂风起，吹得妻女心惊意。 参见七公主。 你到此作甚？ 御弟家婿东流公，知你私自下凡，龙心大怒，命你今日午时三刻方回天庭。 我与东郎夫妻恩爱，怎能忍心抛别于他？ 如若不然，定派天兵天将捉拿于你。 就是死在刀兵之下，我也绝不回转天庭。 是，是，是。参见七公主。 你又来作甚？ 御弟二次颁下旨意，命你速速上天。 休得啰嗦，我是绝不回去的。 七公主，你焚烧南香又有何用？大公主因你之死，已被打入天牢。 大姐为我犯罪行，被父王打入天牢难脱身。父王，父王，你心太狠，纵把我粉身碎骨，我回天去。 七公主，休要执迷不悟，如若不然，那就要…… 要怎样？ 定将东云碎尸万段。七公主，御弟旨意千万不可违抗。今日午时三刻，小生在南天门恭候仙驾，小生去也。 做起了狠毒意，万把钢刀刺在心。这情我不怕伤害东郎万不能。我情愿与东郎去，他孤身只影怎为生？山破了水风鼓，手束手凉水掏心。喊冤仇去向谁诉？谁与他同甘苦，分家同门堂？若再做长工汉，谁为他？谁为他纸绢来赎身？我今若不上天去，怕的是东郎命难存。左难右难，难坏了我。 娘子，娘子。 对东郎，分吐真情。 娘子，娘子。娘子，方才好一阵狂风，直刮得天昏地暗。娘子，你可曾受惊呐？ 为妻躲在大树底下，倒也无事。 这就好了。哦，娘子，方才我遇见一位庄户好友，问他要了一个梨子和几枚枣子，你就将就吃了吧。 东郎，你自己吃吧。 哎，这是我特意要来与娘子充饥解渴的。 东郎，这乃不祥之物。 怎见得？ 枣梨，枣梨，夫妻吃枣分离。 哎，这乃是一句好口彩。 什么好口彩？ 这叫做早生贵子，永不分离。 永不分离。东郎，你看那些孩童，他们在做些什么？ 哦，他们在放风筝。 那风筝因何直上云霄？ 它的线儿断了。为妻将它好有一比。 比作什么？ 风筝断线，好比为妻上天。 哎呀，娘子，你比得好啊，比得对。你我夫妻今日离开夫府，回转寒窑，真好比从地狱爬上天堂一样啊。 老郎，你， 娘子，你又为何面带泪痕？ 啊，这乃是迎风泪。 迎风泪？有道是迎风泪点把点，伤心泪挂满脸。娘子。 东郎，你的衣裳补好了，快拿去穿上吧。 多谢娘子。衣裳脱了娘子补，穿在身上暖在心呐。当初相公我是单身汉，今日麾下夫妻同行。娘子，你看前面芦花开得茂密，待我前去折下它来做样东西，你看。 东郎，东郎，东郎。东郎前面匆匆走，妻女后面泪双流。他那里笑容满面多欢喜，哪知道妻女心中有无限忧愁。今日他衣衫破了有人补。有谁知不医人也不能久留，心中只把父王恨，何不让我夫妻同到坟头？ 娘子，娘子。风归大海鸟如离，东女今日回家门呐。娘子身怀有了孕，东家有了后代根，夫妻双双回窑去，朝朝暮暮不离分呐。抬头之间怀孕时，你是我的大媒人，拜谢，拜谢，多拜谢。 妻女一旁更伤心。 娘子，娘子，你我当初成婚，乃是怀孕时为媒，你也上前拜上几拜。 啊，为妻身怀有孕，不便跪拜。 那就谢谢，谢谢。娘子，我倒想起一件事儿来了。 何事？ 你我当初成婚，那一证婚老汉言道，来年若生下一男半女，定要讨饶我们喜酒三杯，你可还记得？ 倒还记得。 我们虽然贫穷，这三杯水酒是一定要请他喝的。 东郎，这是什么？ 哦，一把扫帚。 要它何用？ 想我离开寒窑已有8日，那寒窑之中定然肮脏不堪。今日回得家去，定要打扫得干干净净，好让娘子你知啊。 多谢东郎。 娘子，我们走吧。天快正午了。 天快正午了。啊，东郎，天快正午，炎热得很，我这有薄扇一把，你拿去扇凉。 多谢娘子。 东郎，那薄扇之上有几行小字，你可曾看见？ 待我看来。淮阴时下遇仙姬，恩爱情深好夫妻，指望白头同到老，谁知鸳鸯两分离。 东郎，你可解其中之意？ 这，哎呦，这就解不开了。 解不开。 哎，娘子，你看那沙滩之上可是一对鸳鸯？ 正是一对鸳鸯。 这一只为何低头落泪？那一只为何拍板展翅？ 他们本是一对恩爱夫妻，今日雌鸳鸯要抛别雄鸳鸯上天，故而低头落泪。 哦，我却不信。 待我叫来。雌鸳鸯，雌鸳鸯，今日你要抛别雄鸳鸯上天，你何不展翅高飞？ 哎，娘子，它真的上天去了。哦，待我也叫这一只上天。雄鸳鸯，雄鸳鸯，你为何不随雌鸳鸯一同上天？你飞呀，你走啊，你不走？ 东郎，你， 娘子，我为何赶它不走啊？ 这雌鸳鸯乃是一只仙鸟，故而它能够上天。这雄鸳鸯，它是一只凡鸟，你叫它怎能上天？ 娘子，你今日说话为何与往日不同？他们既是一对恩爱夫妻，你就不该将他们活活拆散。 东郎啊，东郎，休要怪为妻这鸳鸯好比我与你，雄的就是东郎夫，雌的就是你的妻，夫妻本是同林鸟。大难来时各自飞。 指望白头同到老，谁知鸳鸯两分离。娘子，难道你真是一个？ 东郎，为妻乃玉帝膝下情人，是我私下与你成婚，不料被父王知道，他命我今日午时三刻返回天庭。 哎呀！从空降下无期间，斩断夫妻呀，各一边。说什么不是凡人岂是仙，与我成婚就不该上天。娘子，我要去找。 你要找哪个？ 我要找那证婚老汉。他是哪个？ 他是本方土地。 本方土地，本方土地。土地神来，土地神来，土地神，当初你是智慧人，今日他要上天去，你为何不来献神灵？娘子，你我当初成婚，乃是换银饰为媒，我要找媒人讲理。 我劝你不找也罢。 我要找他。换银饰，我夫妻成婚，乃是你开口为媒。今日娘子她要上天，你为何不将她留下？换银饰，你开口讲话，你开口讲话。 你叫也无用了。 娘子，你我当初成婚，乃是印在这第三神头上，待我再去叫他。换银饰，你开口讲话，你开口讲话，你开口讲话。 他乃是杨木头。 杨木头来，杨木头，连叫三声不开口。成婚之日你为媒证，今日为何老红梅不把娘子，不把娘子留。 恩爱夫妻，难割舍。 娘子不能把我丢，娘子请 午时三刻就要到。 平时我也不放手，娘子。 午时三刻已到，请公主速速上天。 我却不让娘子上天。 如若不然，定将东云碎尸万段。 不要伤害东郎！ 娘子， 我来了，我来了。 娘子。娘子。去，怕的是连累东郎难逃，四片落情当宿迁，要破中指当羊毫，血泪写下肺腑语，留与东郎心来瞧。来年春暖花开日，欢迎树下东郎赴。把字来交把字交。